정원, 이승, 박성성, 심재윤 정성훈, 김선우, 민기의 하이플랫! 제가 제일 듣고 싶은 말은 이승이 형 멋있어요 이승이 형 멋있어요 이승이 형 멋있어요 이승이 형 멋있어요 아 이승 멋있다! 형! 이승이 형 멋있다 이승이 형 멋있어요 Like is good too! Like and subscribe! Yeah man! And chat us too, please! Yeah, comment please!